ఒక్కో క్షణం ఒక్కో రకం తమాషాల ఇవాళకం నా కళ్ళకే చూపిందిలే మరో ప్రపంచం. డూ గుడ్ ఫాలో రైట్ ప్రొడక్షన్స్ వాళ్ళు మసక్కలి అనే సినిమా చేశారు. దాని ఈరోజు ఒక మంచి సాంగ్ ఒకటి లాంచ్ చేశారు, ఫీల్ గుడ్ సాంగ్. చాలా బాగుంది సాంగ్. ఒక్కొక్క క్షణం అనే సాంగ్ యాజిన్ నిజర్ పాడాడు. చాలా బాగుంది సాంగ్. డెఫినెట్గా సినిమా మంచి ఫీల్ గుడ్ ఫిల్మ్ అనుకున్నాను. ట్రైలర్స్ అవి చూస్తుంటే చాలా ప్రామిసింగ్ ఉన్నాయి. నబీ డైరెక్షన్ కూడా బాగుంది. డెఫినెట్గా ఈ సినిమా బాగుంటుందని అనుకుంటున్నాను. డెఫినెట్గా వాచ్ చేస్తాను. ఎనీవే టీమ్కి, ప్రొడ్యూసర్కి అందరికీ ఆల్ ది బెస్ట్ చెప్తున్నాను. డెఫినెట్గా మంచి జరగాలని కోరుకున్నాను. ఆల్ ది బెస్ట్ టు ఎంటైర్ టీమ్. ఒక్కో క్షణం ఒక్కో రకం తమాషాల ఇవాళకం నా కళ్ళకే చూపిందిలే మరో ప్రపంచం. అరే అరే అయోమయం ఉషా